హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శ్రీ సాయి సాత్విక బ్లాగ్స్. అందరూ బాగున్నారా ఫ్రెండ్స్? మేము చాలా బాగున్నాము. ఈ వీడియో అయితే భక్తి టీవీ కోటి దీపోత్సవానికి మేమైతే ఫ్యామిలీతోటి వెళ్ళామండి. ప్రతి సంవత్సరం అయితే ఎన్టీఆర్ స్టేడియంలో భక్తి టీవీ వాళ్ళు అయితే ఈ ప్రోగ్రాం చేస్తారండి. ఈ సంవత్సరం అయితే నవంబర్ 1 తారీఖు నుండి 13 తారీఖు వరకు అయితే కంటిన్యూ చేశారు. చాలా బాగుంటుందండి. ప్రతి ఇయర్ అయితే మేమైతే కార్తీక మాసంలో వెళ్తామండి పిల్లల్ని తీసుకొని. పాస్‌లు వీఐపీ పాస్‌లు కూడా ఉంటాయి. వీఐపీ పాస్‌లతోటైనా వెళ్ళొచ్చు. లేకపోతే పాసులు లేకున్నా గాని వెళ్ళొచ్చండి. వీఐపీ పాసులు ఉంటే మాత్రం స్టేజ్ ముందు వరకే వెళ్ళి కూర్చోవచ్చు. అన్ని దీపాలు కూడా వెలిగించుకోవడానికి చాలా బాగుంటుంది. శివయ్యనైతే మంచిగా దగ్గర కూర్చొని అయితే దర్శనం చేసుకోవచ్చండి. పాసులు లేకపోతే అటు వెనకాల సైడ్‌కి బెంచీలు ఉన్నాయి కదా! అక్కడైతే కూర్చొని దీపాలు వెలిగించుకోవచ్చు. సాయంత్రం 5:30కి అయితే స్టార్ట్ అవుతుందండి ప్రోగ్రాము. 5:30 నుంచి నైటు 11:30, 12 అయితే అవుతుందండి. మొత్తం కంప్లీట్ అయిపోయి ఆ కోటి దీపాలన్నీ వెలిగించేసరికి చాలా బాగుంటుందండి. ఎంతో ప్రశాంతంగా ఉంటుంది అక్కడికి వెళ్తేనైతే. మంచిగా మనం కూడా అందరం మంచిగా దీపాలు వెలిగించుకోవచ్చు. చాలా బాగుంటుందండి. ఒక్కో రోజు ఒక్కో దేవుడి కళ్యాణం జరిపిస్తారు. పూజలు అన్నీ జరుగుతాయి. చాలా బాగుంటుందండి. మీరు ఎప్పుడైనా వెళ్ళాలనుకుంటే తప్పకుండా వెళ్ళండి. వీడియో అయితే లేట్‌గా అప్లోడ్ చేస్తున్నాను ఫ్రెండ్స్. వీడియో మొత్తం చూడండి, చాలా బాగుంటుంది. అన్ని దేవతలు ఒక్కో రోజు ఒక్కో దేవుడికి అయితే అన్నీ చేస్తూ ఉంటారు. చాలా బాగుంటుంది. ఇక్కడైతే శివయ్య చూడండి ఎంత బాగుందో. ఈ వీడియో అయితే మా చిన్నోడు మొత్తం అంతా తిరుగుతూ వీడియో అయితే షూట్ చేశాడండి. చాలా బాగా తీశాడు వీడియో. మొత్తం వీడియో అంతా చూస్తూ ఉండండి. చాలా బాగుంటుంది. డెకరేషన్ కూడా చాలా బాగుంటుంది. కంటిన్యూగా చూస్తూ ఉండండి. నా వీడియో కనుక మీకు అందరికి నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.